สิริมงคลธีระญาโณ เปิ้นติดก๋านติดงาน ฝากกับบรรดาศรัทธาญาติโยมตี้อยู่ตางบ้านว่าวันนี้ขอลา 1 วันนะ จะพบกับกั๋นในสัปดาห์ต่อไป ในสัปดาห์ตี้แล้วเป๋นโอกาสส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ รายก๋านก็บ่ได้เข้าสู่รายก๋านสักกำ เพราะว่าต้านพระอาจ๋ารย์โต้งก็ติดก๋านเตสน์ แล้วก็ต้านพระอาจ๋ารย์เค ก็ติดงานเข้ารุกขมูลกรรม ปฏิบัติธรรม ณ ตี้วัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน อาตมาภาพก็เช่นเดียวกั๋น ได้ไปจ้วยก๋านจ้วยงาน ดำเนินเป๋นพิธีกรพิธีก๋านในงานรุกขมูลกรรมตี้วัดสะปุงน้อยเช่นเดียวกั๋น เป๋นเวลาตี้บ่สามารถตี้จะมาดำเนินรายก๋านได้ ก็เลยเป๋นรายก๋านบันทึกเทป ระหว่างอาตมาภาพพระครูปรัตกิติพงศ์ กิติโสภโณ กับพระอาจ๋ารย์ พระครูจันทสรการ พระอาจ๋ารย์โต้ง อู้จ๋าธรรมล้านนา อู้จ๋าภาษาธรรมในสัปดาห์ตี้แล้วไป สัปดาห์นี้ก็เช่นเดียวกั๋น ก็เป๋นล้านนาอู้จ๋าธรรมนะ ก่อนตี้จะอู้ล้านนาอู้จ๋าธรรมนั้น จะได้ก็ขอนมัสก๋านต้านพระครูจันทสรการ เจ้าอาวาสวัดต้งหมื่นน้อย ประธานหน่วยอบรมประชาชนประจ๋ำตำบลหนองหาน ได้ทักทายบรรดาญาติโยมในช่วงขึ้นต้นปี๋ใหม่ ซึ่งก็ผ่านวันนี้เป๋นวันตี้ 6 ละนะ ก็จะได้พบปะกับบรรดาศรัทธาในช่วงแรก พร้อมหลังจากนั้นก็จะเป๋นต้านพระครูสังฆรักษ์กิจนิติทัศน์ กิติโสภณเมธี พระอาจ๋ารย์เค เจ้าอาวาสวัดสะปุงน้อย ประธานหน่วยอบรมประชาชนประจ๋ำตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน ได้ทักทายปี๋ใหม่ 2568 นะ เปิดศักราชใหม่ก็นมัสก๋านในรูปแรกคือต้านพระอาจ๋ารย์โต้งครับผม ครับผม ครับผม ครับ ขอบพระคุณในเมตตาบารมีธรรมครูบาอาจ๋ารย์ทุกรูปนะครับ โดยมีหลวงป้อต้านพระครูโสภณปริยัติเป๋นต้น เป๋นประธาน กราบสวัสดีครับต้านพระอาจ๋ารย์แก่น โดยอาจ๋ารย์เค โดยศรัทธาญาติโยมสาธุชนทุกคนทุกท่าน ตี้ก่ำลังติดต๋ามรับชมรับฟังรายก๋านล้านนาอู้จ๋าธรรม วันนี้ได้มาพบปะกั๋นในวันตี้ 6 มกราคม 2568 แล้ว เข้าปี๋ใหม่มาได้ 5 วัน 6 วัน ก็ยังมีกลิ่นอายของปี๋ใหม่ มีกลิ่นอายของปี๋ใหม่ แล้วก็คงจะได้ดำเนินชีวิตกั๋นต่อไป อันตี้ผ่านป๊นมาแล้ว อันใดตี้มันบ่ดี ตี้มันเสียสุขภาพจิต สุขภาพก๋าย ก็ละทิ้งไป เริ่มต้นพุทธศักราชใหม่ก็ทำตั๋วใหม่ คือก๋านแก้กรรม คือก๋านกระทำของเฮา เปื้อตี้จะได้ต้อนฮับสิ่งดีๆ หลายวัดหลายวาเปิ้นได้จัดงานสวดมนต์ข้ามปี๋ ทำดีร่วมกั๋น เปิ้นว่าเริ่มต้นดีมีชัยไปกว่าครึ่ง เพราะฉะนั้นศรัทธาญาติโยมต้านผู้ชมต้านผู้ฟัง ก็คงจะได้ผ่านป๊นปี๋เก่าไป แล้วก็เริ่มต้นปี๋ใหม่ ด้วยสิ่งตี้ดีตี้งาม อันเป๋นมังคละ อันเป๋นมงคล ก็คงจะได้พบปะอู้จ๋ากั๋นในช่วงแรกนี้เปียงเต้าอี้ก่อนครับ ขอกราบนิมนต์ นิมนต์ต้านอาจ๋ารย์เค ทักทายญาติโยมต่อ ขอถวายความเคารพยังพระรัตนตรัย ถวายความเคารพยังครูบาอาจ๋ารย์พระมหาเถรานุเถระ พระสังฆะตังหลาย ขอแสดงอปัจจยนธรรมต่อครูบาอาจ๋ารย์ทั้งสามรูปอันมี ณ ที่นี้ ท่านอาจ๋ารย์พระครูโสภณปริยัติ ท่านอาจ๋ารย์ท่านพระครูปลัดกิตติพงศ์ กิตติโสภโณ และท่านอาจ๋ารย์ท่านพระครูจันทสรการ ทั้งสามรูปเป๋นครูบาอาจ๋ารย์ตี้มีเมตตาต่อเกล้ากระผมเป๋นอย่างยิ่ง ได้นำรายการนี้ ทำหื้อเกล้ากับผมได้มีโอกาสมาพบปะกับบรรดาญาติโยม ด้วยความม่วนอกม่วนใจ๋ อนุโมทนาเจริญปอนตั๊กตาย สคส. ส่งความสุขแด่ทุกท่าน จงเบิกบาน ไร้ทุกข์แสนสุขี ให้รวยทรัพย์นับพันล้านโชคทวี การงานดีมีคนรักสลักสว่าง สวัสดีปี๋ใหม่ สวัสดีปี๋งูน้อย ปี๋มะเส็ง เคลื่อนคล้อย คลานเลื้อยเข้ามา 6 วัน 1 อาทิตย์ วันพรุ่งนี้ ดังนั้นแล้วญาติโยม ปี๋ใหม่นี้เคลื่อนมา 1 อาทิตย์นี้ ทำความดีกั๋นหรือยัง ทักทายกับบรรดาครูบาอาจ๋ารย์และญาติโยมไว้แต่เพียงเบื้องต้นก่อนครับ ชอบพระอาจ๋ารย์เค ประโยคร่ำรวยนะ เป๋นเศรษฐี ครับ แต่เฮาต้องสู้ตังตุ้งหมื่นน้อยบ่ได้ เปิ้นได้เป๋นเศรษฐีละ แม่นครับ ตึงต้องตึงหมื่นนะดู แต่กำสุดท้ายน้อยเหรอ เออ น้อยเหมือนกั๋น อ่ะ น้อยเหมือนกั๋นน่ะ แต่อันสองน้อยแล้วก็อันตังปู๊นนี่ยอมนะ ต้องยอมนะ เพราะสันขยอมนะ น้อยกับน้อยปะ ปู๊นต้องยอมเนอะ ไปนะเนาะ ในโอกาสนี้จะได้เข้าสู่ล้านนาอู้จ๋าภาษาธรรมเนาะ ท่านพระอาจารย์ทั้งสองรูป ครับ ประเด็นที่สำคัญในวันนี้เนาะ ก็มีความหมายของวันเด็กตี้ใก้จะเถิงเนี่ย เด็กเป๋นผู้ใหญ่ในอนาคต อยากทราบความเคลื่อนไหวของทาง อปต. เนาะ อปต. บ่ใจ้ อบต. เนาะ หน่วยอบรมประชาชนประจำตำบลเนี่ย ซึ่งมีหน้าที่เรื่องของวัฒนธรรมตี้ท่านพระอาจารย์อู้กับท่านพระอาจารย์สวงเมื่อสัปดาห์ก่อน แปดข้อเนาะ มันก็อยู่ในแปดข้อนั่นแหละ สำหรับการเชื่อมระหว่างบ้าน ระหว่างวัด ระหว่างเยาวชน ระหว่างประชาชน อยากจะถามท่านพระอาจารย์ทั้งสองว่า ในห้วงเวลาของวันที่ 11 เนาะ สัปดาห์ตี้ 2 จ๋ำได้ สัปดาห์ตี้ 2 เสาร์ตี้ 2 สัปดาห์ตี้ 2 หรือว่าเสาร์ตี้ 2 ของเดือนมกรา เป๋นวันเด็กแห่งชาติ ครับ เด็กเฮาเป๋นละอ่อนเนาะ พระอาจารย์ทั้งสองรูป เฮาก็จะรอวันเนี้ย วันเสาร์ตี้ 2 ของเดือนมกรา แม่นครับ จะได้ฮับขนมนมเนยจิปาถะ ป้อแม่เฮาก็จะปาไป โดยเฉพาะจะปาไปสนามบินเนาะ ไปขึ้นเครื่องบินกำนั้นน่ะ ปาไปตี้ค่ายทหารก็ได้ขึ้นรถถัง ไต่รถถังเนาะ ได้หลายอย่างในช่วงตี้เฮาเป๋นละอ่อน เฮาก็จะทราบดีว่า ทีนี้ก็ถามท่านพระอาจารย์ว่ากิจกรรมของทางวัดตุ้มหมื่นน้อยเกี่ยวข้องกับวันเด็กแห่งชาติ ครับ ตังตุ้มหมื่นน้อยนี่มีหยังพ่องฮะ ครับผม สำหรับวัดตุ้มหมื่นน้อยของเฮานั้นนะครับ อันอู้เถิงย้อนไปตะกี้ว่าตี้อาจ๋ารย์ว่าสมัยละอ่อนอี้เนาะ ผมนี่ก็ ต๋อนเป๋นละอ่อนนี่บ่ได้ขึ้นเครื่องบินกับเปิ้น วันเด็กบ่ได้ไปแอ่วกับเปิ้น บ่ฮู้เป๋นจั่งใด หื้อหยังแอ่วแต่หมู่นั้นน่ะ แต่ในความทรงจ๋ำนี่บ่เกยว่าวันเด็กนี่จะได้ไปขึ้นเครื่องบิน ไปขึ้นรถถังกับเปิ้นนี่บ่มีเฮ้ย อ๋อ เอ็นดู เออ เอ็นดูตั๋วเก่า บ่มีโอกาสได้ขึ้นกับเปิ้น หื้อหยังไปล่ารางวัลต๋ามหมู่บ้านนั้น น่าจะไป ขี้อายหั้นนะ หื้อหยังบ่ได้เกยฮ้องเพลงเหมือนกั๋น บ่ได้ขึ้นเวที เข้างานก็คือได้ขนมเลยเนาะ ลงเต้น ขนาดบ่ได้ฮ้องเพลงก็เสียงดีเนาะ เก็บไว้ก่อน จะได้ไม่ได้ต๋อนเป๋นคนใหญ่ ถ้าสมัยนั้น ถ้ากล้าแสดงออกนี่หื้อไมค์ทองคำไปแล้วเนาะ โอ้ เป๋นนักร้อง ไปเดอะวอยซ์ละหมู่เนาะ เดอะวอยซ์คิดส์ แต่ก่อนมันบ่มีเนาะ บ่มี กล้า ลำพังเวทีงานวัดก็ยังบ่กล้าขึ้นน่ะ อันอู้เถิงว่างานกิจกรรมของวันเด็กของวัดทุ่งหมื่นน้อยปี๋นี้ อย่างตี้อาจ๋ารย์ดอกเตอร์แก่นเปิ้นว่า เสาร์ตี้ 2 ของเดือนมกรา ของทุกปี๋เนาะ เสาร์ตี้ 2 เดือนมกราของทุกปี๋ จะเป๋นวันเด็กแห่งชาติ วัดทุ่งหมื่นน้อยเฮานี่ถือว่าเป๋นศูนย์กลางของชุมชน ต้านอาจ๋ารย์ครับ มี ครับ แม้ว่าบ่มีโฮงเฮียน บ่มีโฮงเฮียนในหมู่บ้าน แต่ว่าละอ่อนก็นัก ละอ่อนแวด ข้างแวดฮิมนี่ก็นัก เวลาจัดงานวันเด็ก แล้วก็ทุ่งหมื่นน้อย วัดทุ่งหมื่นน้อยน่ะ จะจัดงานวันเด็กในช่วงมะแลง เพราะว่าเข้าใจ๋ว่านักเรียนหรือลูกหลาน ผู้ปกครองอาจจะปาไปแอ่วหั้นแอ่วนี่ในช่วงเมื่อวัน ก็เลยจัดมะแลง กิจกรรมเริ่ม 4 โมงมะแลงเป๋นต้นไป ก็ทำหื้อมันเกี่ยวข้องกับวัดเป๋นศูนย์กลาง ดึงเยาวชนคนรุ่นใหม่เข้ามาวัด ผู้ปกครองเข้ามาวัด ได้มาฮู้มาหันกิจกรรม ก็เป๋นก๋านอยู่ในผลงานของ อปต. เช่นเดียวกั๋น เอาเข้าได้ในเรื่องของความสามัคคีก็ใจ๊ได้ เพราะว่าก๋านตี้จะจัดงานได้ต้องมีความสมัครสมานสามัคคีของกลุ่มหนุ่มสาว หรือว่ากลุ่มเยาวชนในหมู่บ้าน ได้ประสานงานติดต่อขอฮับรางวัลตี้หั้นตี้นี่ ตี้หั้นตี้นี่ แล้วก็คนใหญ่ก็เข้ามาจ้วยกั๋นเป๋นแบ็คนะ จ้วยกั๋น ลำพังละอ่อนก็เฮียนฮู้กั๋นเป๋นรุ่นต่อรุ่น ต้านอาจ๋ารย์ครับ ละอ่อนอย่างประธานเยาวชนปี๋นี้ แหมบ่เมินบ่นานเขาแต่งงานไปหยัง ก็ผลิตลูกน้องขึ้นมาแถม เอาเป๋นเยาวชน เป๋นป้อจายก็ดี แม่ญิงก็ดี เป๋นกลุ่มหนุ่มสาว สมัยแต่ก่อนกลุ่มหนุ่มสาวเนาะ ก็มาจ้วยกั๋นจัดเกียมเป๋นสามัคคีนะครับ แล้วป๋ายบ่ปออย่างสำคัญ เปิ้นหื้อหยัง หื้อละอ่อนกล้าแสดงออกในสิ่งตี้ดี ดีกว่าจะไปแข่งกั๋นแสดงออกในสิ่งตี้บ่ดี ตังฮ้ายตังขาดว่า โอ้ ฉันเก่ง ฉันสามารถอย่างอั้นอย่างอี้ แต่นี่เปิดเวทีหื้อละอ่อนแสดงความสามารถบนเวทีตี้สร้างสรรค์นะ สร้างสรรค์ เฮาก็ซัพพอร์ตของรางวัลก็ดี เป๋นทุนก๋านศึกษา ก็หื้อละอ่อนกล้าเข้างานมาก็ตึงได้ละของรางวัลขนม แล้วก็มาแสดงความสามารถในขวางแก้ววัดตี้เป๋นศูนย์กลางของชุมชน แสดงบนเวที อันเนี้ย ทุ่งหมื่นน้อยเฮาก็จัด พยายามจัดทุกปี๋ครับ จัดทุกปี๋ ถ้าบ่าช่วงก่อนนี่มีโควิดก็หยุดไป บ่าเดี่ยวนี้เริ่มจัดแล้วครับ ทุ่งหมื่นน้อยก็กิจกรรมมีประมาณนี้ครับผม อ๋อ สาธุเน่อ เฮาหื้อได้ปลอมตั๋วเป๋นละอ่อน 4 โมง เฮาจะไปเอาขนมรางวัล น่าได้อยู่เน่อ น่าได้อยู่ น่าได้อยู่ อันพระจัดเกก้า ตังพระจันทร์เก ตังสะบุงน้อย ครับ สร้าง ในฐานะตี้เป๋น อบต. นี่ได้จัดหยังพ่อง อบต. ก่อนอื่น ก่อนจะเข้าเรื่องกิจกรรมวันเด็ก ผมจะขอวันเด็กของท่านนายกแพทองธารมาอู้ก่อนนะครับเนาะ เพื่อหื้อคนเฒ่าคนแก่ญาติโยมท่านผู้ฟังบางคนบางท่านเปิ้นบ่ฮู้ว่า เอ๊ะ คำขวัญนี่เพื่ออะหยัง แล้วก็คำขวัญเป๋นจาใดอีก เปิ้นต้องก๋านอะหยัง สื่อสารอะหยังนะครับ คำขวัญเปิ้นว่าใด ผมก็ยังบ่ฮู้เตื้อนั้น คำขวัญเปิ้นบอกว่า ทุกโอกาสคือการเรียนรู้ พร้อมปรับตัวสู่อนาคตที่เลือกเอง เป๋นคำขวัญยุคใหม่ครับ ท่านนายกเป๋นคนเจนใหม่ เป๋นคนยุคใหม่เจนใหม่ เปิ้นก็เลยมีคำขวัญนี้ออกมาเพื่อที่จะหื้อละอ่อนได้ปรับตั๋ว ได้เฮียนฮู้ แล้วก็ได้อยู่กับหนทางตี้ตั๋วเก่าเลือก เพราะว่าสมัยปัจจุบันนี่เยาวชนกาละเอกละอ่อนเนี่ย ส่วนมากเขาจะเลือกตางเตียวของเขา เช่น มีหน้าตี้ก๋านงานเป๋นจาใดก็เลือกเอาเอง มีอยากจะเฮียนโฮงเฮียนไหน มหาลัยไหน อย่างใด สายไหน ทำงานอย่างใด เขาก็เลือกกั๋นเอาเอง ท่านนายกเปิ้นก็เลยบอกว่า ทุกโอกาสคือการเรียนรู้ พร้อมที่จะปรับตัวหื้อประสบความสำเร็จ อยู่ตี้ก๋านปรับตัวเมื่อคุณเลือกแล้วอี้นะครับ ในส่วนของกิจกรรมของตางวัดสะปุงน้อย อำเภอป่าซางของผมนี่ ในฐานะตี้ผมเป๋นประธาน อบต. เหมือนกั๋นครับ กู้ปี๋นี่ผมบ่ได้จัดตี้วัด แต่ปี๋นี้ผมไปคอนแทค กู้ปี๋นะครับ ผมไปคอนแทคกับโฮงเฮียนสะปุง กับโฮงเฮียนป่าตาล ก็คือโฮงเฮียนตี้ผมเป๋นพระสอนศีลธรรมอยู่ โฮงเฮียนสองโฮงเฮียนนี้จะจัดกิจกรรมวันเดียวกั๋น โฮงเฮียนป่าตาดจะจัดช่วงเช้า ส่วนโฮงเฮียนสะปุงเนี่ยมาจัดช่วงบ่าย ผมก็เอาของรางวัล เอากิจกรรมตี้ผมมี เอาหื้อละอ่อนได้ทำตวย สิ่งนึ่งตี้ผมสนับสนุนและผมฟื้นขึ้นมาคือก๋านแสดงวัฒนธรรม คือก๋านตี๋ก๋องสะบัดชัย ก๋านฟ้อนดาบ ฟ้อนเจิง อะหยังเนี้ยครับ เพราะว่าบ่าเดี่ยวนี้ตี้วัดสะปุงน้อย ซึ่งผมก่ำลังฟื้นขึ้นมา ก่ำลังฟื้นขึ้นมา ก็พยายามหื้อละอ่อนเขานี้ได้แสดงออก เพราะว่าผมมองว่ากิจกรรมในโฮงเฮียนเนี่ย ส่วนมากครูตังหลายเปิ้นจะเน้นหื้อละอ่อนแสดงก๋านเล่น ก๋านฮ้องเพลง ก๋านอะหยังต่างๆ นะครับ ทีนี้ผมมองว่า เอ๊ะ ถ้าเฮาเอาสิ่งนี้ตี้ละอ่อนมันฟื้นขึ้นมา แล้วร่วมด้วยจ้วยกั๋นกับวัดวาอารามเป๋นวัฒนธรรมขึ้นมาเนี่ย มันก็จะดีแหมอย่างนึ่ง เป๋นก๋านแสดงซึ่งความสามารถด้านขนบธรรมเนียมประเพณีวัฒนธรรมนะครับ ทีนี้ผมเอาละอ่อนไปโชว์ตึงสองโฮงเฮียน แต่ว่าละอ่อนสะบัดชัยเนี่ย มีเป๋นโฮงเฮียนของโฮงเฮียนสะปุง แต่ผมก็เอาไปโชว์งานวันเด็กของโฮงเฮียนป่าตาดตวย นี่เป๋นต้นครับ แหมประก๋านนึ่งนั้น วันจั๋นทร์ บ่ใจ้วันจั๋นทร์ วันอาทิตย์ตี้ 12 ผมเอาละอ่อนกับคณะครูเนี่ย ตึงสองโฮงเฮียนมาตี้วัดครับ แล้วก็มาโชว์ก๋านแสดงศิลปวัฒนธรรม พอจากนี้ผมจัดกิจกรรมค่ายคุณธรรมครับ ค่ายคุณธรรมประจ๋ำวันเด็ก ผมจัดทุกปี๋นะครับ ปี๋นี้ก็มาจัดตี้วัด ผมจัดค่ายคุณธรรมประจ๋ำวันเด็ก หื้อความฮู้ อบรมกิจกรรมหยังเขา แล้วก็แจกรางวัล ทีนี้ผมหื้อละอ่อน หื้อครูเขากับละอ่อนเนี่ย หื้อบอกว่าปาผู้ปกครอง ปาป้อปาแม่ตวย ผมก็จะมีก๋านสานสัมพันธ์ระหว่างครอบครัว อันนี้เป๋นกิจกรรมตี้ผมจัดครับอาจ๋ารย์ครับ สาธุ สาธุครับ สาธุเน่อ แปลก แหวกแนวกั๋นแต๊ๆ เนาะ ได้วิทยากรแล้วกา อบรมนักเรียนอะ บ่มีปัญหาครับ ผมดำเนินก๋านเอง ผมบ่อิดครับ ขอเนาะ ขอเองเนาะ เป๋นหยังครับ สังกะยอมบ้างอยู่นะ เอาละ ได้ความหมาย ถามปิ๊กไปตะกี้ว่า ท่านพระอาจารย์เคได้เอ่ยเรื่องของคำขวัญวันเด็ก ครับ ทุกโอกาส ถือว่าเป๋นก๋านเฮียนฮู้ อันนี้คำจำกัดความได้ชัดเจนเลยเนาะ ท่านอาจารย์ว่า แม่นครับ แต่ว่าเปิ้นเปิดโอกาสหื้อละอ่อนทุกคน เยาวชนทุกคน บ่ว่าจะเป๋นคนพิการเนาะ ครับ ต๋าบอด คนปากใบ้ คนหูหนวก ได้หมดเนาะ ทุกโอกาสนี่นะ และเรียนรู้ตี้จะปรับสู่อนาคตใหม่ แสดงให้เห็นว่าวิสัยทัศน์ของท่านนายกอีกองค์ อันอิงเนาะ ครับ แพทองธาร ชินวัตรครับ ชินวัตรนี่มีวิสัยทัศน์นะ มีวิสัยทัศน์ แต่แล้วเนี่ย ถ้าหากว่าในส่วนของอนาคตเนี่ย ก็อยากฝากเนาะ อยากฝาก อยากหื้อพระอาจารย์ทั้งสองรูปได้ฝาก ต๋อนเนี้ยมีผู้ปกครองเปิ้นมา เปิ้นแชทมาหาผม เป๋นผู้ปกครองนักเรียนตวย หลายท่าน แล้วก็เป๋นเอฟซีท่านพระอาจารย์เค พระอาจารย์โต้งเน่อ เพราะเปิ้น เปิ้นก็จะตั๊กผมมาตลอด แล้วก็เปิ้นเลี้ยงลูกเลี้ยงหลาน เฮาก็อยากจะฝากว่า ในฐานะตี้ว่า อนาคตของละอ่อนเฮาบัดนี้เนี่ย ห่างไก๋จากวัด ห่างไก๋จากวัดมากที่สุด โดยเฉพาะผู้ปกครองแล้ว ผู้ปกครองบ่ได้นำลูกๆ หลานๆ มาเข้าวัดเข้าวา บางครั้งเตี้ยวันเกิด บรรทัดเข้าไปโฮงเฮียน ไปสักกำ บ่เยียะสักกำเนี่ย ก็อยากจะขอฝากไปทางท่านพระอาจารย์เค พระอาจารย์โต้งว่า ในฐานะตี้ใก้เถิงวันเด็กนี้ละ อย่างน้อยขอหื้อผู้ปกครองได้เข้าสู่วัดวาอาราม ขอนมัสการท่านได้ คือความเห็นตรงนี้ด้วยครับผม ท่านอาจารย์เคก่อนครับ ผมกะว่าจะนิมนต์อาจารย์ตุ๊หมื่นน้อยก่อน เอาตังไก๋ก่อน ตังไก๋ก่อน ก็ขอฝากไปตังญาติโยมผู้ปกครองเนาะ ว่าในทุกๆ กิจกรรมมันมีก๋านเรียนรู้อยู่ทุกอย่าง บ่ต้องคำนึงว่า เออ ละอ่อน หรือว่าลูกหลานข้าไปแล้วจะได้อะหยัง ท่านจะต้องกึ๊ดว่า เมื่อเฮาปาลูกหลานไปแล้วเนี่ย ลูกหลานจะไปทำอะไร จะไปแสดงอะไรหื้อคนตังหลายได้หัน ถ้าเปลี่ยนความคิดแบบนี้ จากที่คิดว่าจะไปเอาขนม จะไปเอาหั้นเอานี่ จะไปเอาหยังตี้ไหน เปิ้นจัดตี้ไหน หื้อเปลี่ยนความคิดว่า ฉันมีลูกมีหลาน ลูกหลานฉันมีความสามารถด้านอะไร จะเอาไปโชว์หื้อเขาได้หัน เพื่อหื้อเขาได้แซ่ซ้อง แล้วก็ได้ฮู้ได้หันว่า อ๋อ ลูกนางนี้ นายนี้ ป้อนี้ แม่นี้ มีความสามารถ อันนี้จะทำหื้อละอ่อนกล้าแสดงออก แล้วก็ทำหื้อละอ่อนได้มีอนาคตไปตังหน้าแหมหน้อยครับ แหมประการนึ่ง ผมมองว่าอยากจะขอตังผู้ปกครอง ปู่ย่าตายายก็ดี จ้วยสนับสนุนส่งเสริม ตลอดจ๋นเถิงปาละอ่อนหื้อได้มีส่วนร่วมในก๋านเข้ากิจกรรม บ่ว่าจะเป๋นกิจกรรมของตางวัดตี้เปิ้นจัด เช่น ตางวัดต้งหมื่นน้อยกา ตาง มจร มมร หรือว่าตี้ไหนก็ต๋ามตี้เปิ้นจัด บ่ต้องแบ่ง บ่ต้องกึ๊ดว่า เอ๊ะ งานวันเด็กจัดตี้วัด มันจะเปิงกว่าหา มันจะดีกว่าหา งานวันเด็กจัดสถานที่ราชการจะได้ของนักก้า จะดีก้า ท่านตัดเรื่องนี้ไป โฟกัสเฉพาะว่าสิ่งที่เฮา ลูกหลานเฮาไปแล้วเนี่ย จะไปโชว์ จะไปทำอะหยังเพื่อหื้อเขาได้หันว่า อ๋อ อันนี้มีความฮู้ความสามารถ อันนี้เป๋นต้น แล้วก็อยากจะหื้อแป๋งใจ๋หื้อลูกหลาน หื้อละอ่อนของเฮา ของต้านตังหลายเนี่ย ได้โฟกัสกับสิ่งที่เขาทำอยู่ เพราะอย่างตี้คำคม หรือว่าคำขวัญตี้เปิ้นได้บอกไปว่า ทุกโอกาสเนี่ยมันมีก๋านฉาย หรือว่ามีก๋านสปอตไลท์ ทำหื้อละอ่อน ทำหื้อลูกหลานเนี่ย มุ่งตรงไปสู่เป้าหมาย ไปสู่ทางเดินได้อย่างสง่างาม แล้วก็จะได้ประสบความสำเร็จครับ อันนี้เป๋นในมุมมองของผมครับอาจารย์ครับ ครับ พระอาจารย์ครับ ผมกะ เถิงต๋าผมแล้วบ่ อ๋อ อาจารย์หนาวนักแก่แต๊ มันใก้ไฟของเราไปหนาวอีก นั่นนะ มีฉากเป๋นไฟแล้วยังแควนหน่อย สำหรับผมนะ ต้องกึ๊ดผมเน่อ ส่วนตั๋วแล้วเนี่ย ตั้งตี้เป๋นเก๊าเป๋นกั๋นจัดวันเด็กในวัดเนี่ย ส่วนนึ่งก็อาจจะเป๋นเพราะเรื่องของชุมชน เพราะว่าชุมชนเฮาบ่มีวัด บ่มีโฮงเฮียน ต้งหมื่นน้อยก็เลยต้องใจ๊วัดเป๋นศูนย์กลางของกิจกรรมทุกกิจกรรม บ่ว่าจะเป๋นของละอ่อน ของคนใหญ่ ของคนเฒ่า วัดต้งหมื่นน้อยนี่เป๋นศูนย์กลาง แล้ววันเด็กเนี่ยเถิงเกิดขึ้น เพราะว่าผมจะเป๋นเก๊าเป๋นกั๋นหื้อละอ่อนตวย เป๋นเก๊าเป๋นกั๋นสนับสนุนทั้งสถานตี้ ทั้งทุนก๋านศึกษา ข้าวหนมข้าวต้ม ก็ประสานประชาสัมพันธ์เสียงต๋ามสาย จาวบ้านจาวจอง ผู้ใหญ่ใจ๋ดี เปิ้นได้ยินเสียงประกาศจากตางวัด โอ้ วัดต้งหมื่นน้อยจัดวันเด็ก เปิ้นปากั๋นมาฮ่ายมาฮอมกั๋น เปื้อตี้จะเอาปัจจัยน่ะ ไปซื้อของรางวัลพ่อง ซื้อขนมพ่อง เป๋นทุนก๋านศึกษาพ่อง แล้วอย่างตี้ต้านอาจ๋ารย์เคบอกว่าจะมีก๋านแสดง เฮาก็จัดเวทีไว้หื้อ เมื่อจัดเวทีไว้หื้อ ละอ่อนแกว่นอะหยังเขาจะขึ้นมาเอง แต่บางครั้งเปิ้นถูกก๋านสนับสนุนจากผู้ปกครอง เอามาโชว์อย่างตี้ว่าน่ะ นึ่ง โชว์หื้อละอ่อนกล้าแสดงออก หื้อเปิ้นฮู้เปิ้นหัน จะได้บ่อายเวที จะได้ไปแสดงตี้อื่นแล้วจะได้เจนเวทีขึ้น และหลังจากนั้นจะเป๋นแรง เปิ้นฮ้องว่าหยัง หันคนอื่นแล้วเปิ้นใจ๋ฮึกเหิม โอ้ กูใค่เฮียนพ่อง ใค่ไปศึกษา เปิ้นฮ้องว่า เป๋นแรงผลักดันหื้อละอ่อนตี้ก่ำลังผ่อน่ะ ชื่นชมว่า โอ้ ละอ่อนคนนี้ เปื้อนเฮา หรือว่าบ่ใจ้เปื้อนเฮาก็ต๋าม ขึ้นบนเวทีมันหยังเปิ้นตบมือหื้อ โอ้ ชื่นชมยินดี เฮาจะต้องเป๋นอย่างอี้พ่อง เขาก็จะไปฮ่ำไปเฮียนสนใจ๋ในสิ่งตี้เขาชอบ เขาชอบฮ้องเพลงก็ไปฮ้องเพลง ชอบแสดงก็ไปฮ้องเพลง ชอบเต้นก็ไปเต้น แล้วสำคัญคือบางหน่วยงานหรือว่าเปิ้นฮ้องว่าหยัง เปิ้นสอนคาราเต้กับอะหยัง เทควันโดอย่างนั้น เปิ้นก็จะมาประสาน เปิ้นขอมีก๋านโชว์ด้วยก่อ โอ้ ได้ค่ะ เอามาโชว์ นึ่ง อาจจะเป๋นประชาสัมพันธ์โฮงเฮียนเปิ้น สอง เป๋นแรงผลักดันหรือว่าแรงสนับสนุนทางด้านจิตใจ๋หื้อเขามีละอ่อนสนใจ๋ และจะได้ไปฮ่ำไปเฮียนศึกษาต่อ บางครั้งมาโชว์เปิ้นอย่างเทควันโดก็เตะไม้แป้นเปิ้นบางๆ นะ ปั๊บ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  โอ้ ละอ่อนก็ตบมือกั๋น เห็นต๋ามป้อแม่เปิ้นนั้นสนใจ๋ลูกหลานเฮียนก็ส่งไปเฮียน เป๋นกิจกรรมตี้ดีทั้งนั้นเลยครับ เพราะว่าเป๋นกิจกรรมตี้น่าส่งเสริม เอาว่าละอ่อนเปิ้นชอบหยัง อย่างตี้คำขวัญว่านะ แล้วแต่ว่าเขาจะเลือก บ่าเดี่ยวเฮามายัดเยียดหื้อเขาบ่ได้ละ เออ ชอบอันนี้เน่อ หื้อเฮียนอันนี้เน่อ บ่ได้หรอก ผู้ปกครองก็ต้องหลายใจ๋ บ่าเดี่ยวถ้าผู้ปกครองสมัยบ่าเดี่ยวเนี่ยเป๋นเจนใหม่อยู่ เกิ่งๆ ก๋างๆ บ่เฒ่าล้ำไป บ่หนุ่มล้ำไป ควบคู่กั๋นได้ เข้าใจ๋ละอ่อน เปิ้นก็จะมีก๋านส่งเสริมหื้อละอ่อนชอบอันใด อ้อ ส่งเฮียน ละอ่อนชอบว่ายน้ำก็ปาไปว่ายน้ำ ละอ่อนชอบเฮียนคณิตก็ปาไปคณิต ชอบกีฬาต่างๆ นานา เปิ้นสนใจ๋ก็ไปเล่นดนตรี เล่นเปียโน แล้วแต่เขา แล้วมีก๋านมาโชว์ บางปี๋เนี่ยเขาเอาขิมมาโชว์ ตี๋ขิมนะครับ บนเวทีอะ แล้วแต่ละอ่อนเปิ้นมี เปิ้นจ้างหยัง เอาโชว์ เพราะเป๋นวันเด็ก เป๋นวันของเด็ก มีดีมาโชว์เนี่ย เพราะฉะนั้น ตุ้มบ่าน้อยจะเป๋นเวทีเปิดหื้อละอ่อน หื้อละอ่อนแสดงความสามารถ แล้วก็คนละอ่อนคนอื่นหันไป โอ้ ชอบ สนใจ๋ อยากดี อยากเด่น อยากได้ยินเสียงปรบมือให้ตัวเองเนี่ย ก็จะมีความสนใจ๋ในจุดนี้นะครับ อันนี้ดี ผมจึงสนับสนุนครับ เอ้า ว่าจะใดต่อครับผม อนุโมทนาขอบคุณเน่อ แต่อู้เถิงว่าในความคำขวัญของท่านด็อกนายกอุ๊งอิ๊งเนี่ย เปิ้นออกมา ด็อกนายกบ่ ท่านนายกเนี่ยเปิ้นบอกว่า ทุกโอกาสเนาะ แสดงว่า แสดงเปิ้นหันว่าตี้ผ่านมาเด็กบ่ได้รับโอกาสเนาะ ครับอาจ๋ารย์เคเนาะ ครับ ก็เลยเป๋นคำขวัญนี้ว่าทุกโอกาส อย่างตี้ท่านพระอาจ๋ารย์ต้งเปิ้นบอกว่าเนี่ย ละอ่อนเล่นขิม ละอ่อนเล่นดนตรี ละอ่อนร้องเพลง ละอ่อนนั้น เต้นได้ เต้นได้ คือบ่ขาง คือปล่อยโอกาส แต่ละคนใหญ่บางคนเนาะ ว่าหัวลูก ว่าอันเปิ้นจะจังหัวลูกเปิ้น จังหลานเปิ้นนี่เนี่ย เมื่อไปออกก๋านแสดงอย่าง มันก็มีหรอกนะ เพราะฉะนั้น ในฐานะตี้ท่านพระอาจ๋ารย์ได้อู้จ๋านี่ก็ ผู้ปกครองบ่ต้องไปกั๋วเนาะ บ่ต้องไปกั๋ว คือลูกหลานน่ะกล้าแสดงออก เด็กวันนี้เมื่อมีก๋านกล้าแสดงออกก็จะได้กล้าแสดงออกต่อไป แต่กล้าแสดงออกในทางตี้เป๋นก๋านเรียนรู้เน่อ เข้าใจ๋ว่า ทางตี้ดี สร้างสรรค์ ครับ สร้างสรรค์ จะเหลี่ยมเนี่ย ไอ้เหลี่ยมนี่มันจะนะ มันก็คือจ๋ำกัดพ่องเนาะ เพราะฉะนั้นก็เป๋นสิ่งตี้เฮาได้อู้จ๋ากั๋นไป เอาละ วันนี้ในเรื่องของวันเด็กแห่งชาติ ในนามหน่วยอบรมประชาชนประจ๋ำตำบล ทั้งสองตำบล ทั้งตำบลหนองหาน จังหวัดเจียงใหม่ ตำบลม่วงน้อย ตำบล จังหวัดละปูนเนาะ ได้อู้จ๋าไปละ เรื่องวันเด็กแห่งชาติ ทีนี้เฮาก็หลังจากวันเด็ก ก็คือวันตี้ 13 วันตี้ 13 นี้เป๋นประเพณีเดือน 4 เป๋นประเพณีนึ่งของ 12 เดือนในล้านนาเนาะ เพราะเฮาอู้จ๋าเรื่องล้านนา เฮาก็ต้องนำประเพณีมาอู้กั๋น เพื่อเป๋นก๋านตี้เน้นย้ำหื้อบรรดาญาติโยมสาธุชนตังหลาย ได้รับทราบ ได้รับรู้ ได้เรียนรู้ ได้ทัศนคติเกี่ยวข้องกับล้านนา หื้อถูกวิถีทางเนาะ เพราะฉะนั้น ก่อนตี้เฮาจะดำเนินเรื่องประเพณีเดือน 4 เป็งเนี่ย ญาติโยมเน่อ ตี้ได้เป๋นเอฟซีต้านพระอาจ๋ารย์ ตึงสามสี่รูปตี้ดำเนินรายก๋านเนี่ย ได้ทักทายไปพ่องเน่อ ใผตี้ได้ฮับฟังอยู่ตางบ้าน ฮับฟังจากเฟซบุ๊ก ฮับฟังจากคลื่นวิทยุ เดี๋ยวเฮาก็จะได้บอกพระอาจ๋ารย์ตึงสองรูปได้ทักทายบรรดาญาติโยม เป๋นเบอร์โทรศัพท์ก็ได้ เฮาจะเปิดสายตึงสามรูปเนี่ย แล้วแต่เปิ้นจะโทรหาใผนะ เนาะ เดี๋ยวท้ายๆ รายก๋านสักประมาณสัก เหลือสัก 5 นาที แต่ต๋อนนี้เฮาอยากหื้อมีส่วนร่วมในหน้าเฟซบุ๊ก ในหน้าเพจของโสภณ ปริยัติเนี่ย อยากจะหื้อต้านได้ทักทายมาพ่อง ได้ฮับฮู้เรื่องราวไปแล้วเนี่ย จะสาธุหรือจะอนุโมทนา หรือจะทักทายธรรมสวัสดีกับพระอาจ๋ารย์ตึงสองสามรูปก็ได้นะครับเน่อ ญาติโยมอยู่ตางใดทักทายเข้ามา เรื่องราวตี้ได้อู้จ๋านั้นเป๋นใดพ่อง โอเคก่อนะ โอเคเหมือนจื้อพระอาจ๋ารย์เคก่อนี่นะ เพราะฉะนั้น หรือว่าเฮาจะอู้ไปอู้มาจะเอาลงโต้งเหมือนกับจื้อพระอาจ๋ารย์โต้งไงเนาะ ก็ว่ากั๋นไปนะ ต๋อนนี้ทักทายญาติโยมละ เดี๋ยวเปิ้นคงจะได้มาทักทายเฮาไป เฮาก็ทักทายเปิ้นไปเนาะครับเนาะ ต่อไปนี้จะอู้เรื่องเดือนสี่เป็งเนาะ หันพระอาจ๋ารย์โต้งเปิ้นขึ้นฉาก หลัวหิงไฟพระเจ้านี่มันเปิงกับเดือนสี่ และเดือนสี่ปี๋นี้หนาวเนาะพระอาจ๋ารย์เนาะ หมายว่าองศาตางหนองหานลดลงเต้าใด แต่เจ๊านี่ 14 องศาครับท่านอาจ๋ารย์ครับ วันนี้สักวัน ถ้าหนองหาน 14 นี่ ตางพระอาจ๋ารย์เคสะปุงน้อยนี่หื้อจะเต้าใด 8 องศา ไปว่าเน่อ ผมจะดอยอินทนนท์เน่อ 13 ครับ เมื่อเจ๊านี้ผม 13 ครับ แสดงว่าพื้นที่เริ่มจะ เริ่มเย็น เพราะว่าตางป่าซางนี่มันใก้ ตางบ้านโฮ่ง ตางลี้มันใก้กั๋นครับ อากาศตางปู๊นมันก็เลยค่อนข้างตี้จะ แม่นครับ แม่นครับ แต่อู้เถิงว่าแต่เจ๊านี่ตางสังขยอมนี่ 15 องศา อันนี้บ่ยอมแป๊กั๋นเนาะ ประเด็นนี้เนาะ ประเด็นนี้มาวัดกั๋น ใผจะเย็นเหลือกั๋นอีกอะครับ เอามาวัด ใผเย็นเหลือกั๋น แล้วพื้นที่แล้วก็มันจะได้บ่หนาวไงเนาะ ครับ ประเพณีเดือนสี่เป็ง ตี้เฮาจะอู้กั๋นนี้เนาะ ถ้าต๋ามฮีตต๋ามฮอย เปิ้นก็ว่าตานข้าวใหม่ ตานหลัวหิงไฟเจ้านะ ครับ เป๋นเดือนสี่ ทีนี้บางตี้เปิ้นก็เอาเดือนสี่เป๋นตั้งธรรมหลวง อาจ๋ารย์โต้งเนาะ ครับ ครับ ยังมีนิยมพ่องครับ ครับ บ่ฮู้ว่าวิถีชีวิตของตางตำบลหนองหาน สันทรายบ้านเฮา มีวิถีชีวิตจั่งใดพ่อง เกี่ยวข้องกับศาสนพิธี เรื่องของตาน เรื่องของตานหลัวหิงไฟพระเจ้าเนาะ ครับ ก็นมัสการท่านอาจ๋ารย์ได้อู้จ๋าวิถีของตางวัดโต้งเมืองน้อยครับ ครับผม เท้าความแล้วนะครับ สมัยแต่ก่อนนี่ ตั้งแต่ผมมาอยู่โต้งเมืองน้อย มาเป๋นขยม มาเป๋นพระน้อย มาเป๋นตุ๊เจ้า กิจกรรมของวัดทุ่งเมืองน้อยในวันสี่เป็ง แจ้งมาศรัทธาเปิ้นก็จะเอาข้าวเปือก เอาข้าวสาร เอามาก๋องหน้าพระเจ้า โดยตางวัดจะเกียมกะละมัง หรือว่าเกียมผ้ากะลาปูไว้ แล้วเอาบาตรตั้งไว้ตางก๋าง ศรัทธาเปิ้นก็จะเอาข้าวสารกา ข้าวเปือกกามาใส่บาตร หื้อมันล้นบาตรออกมาเต็มหั้นนะครับ ถ้ามันเต็มก็ยกบาตรขึ้นมาแหม เปิ้นถอกตี้บาตรแล้วมันก็จะล้นไป เปิ้นฮ้องว่าตานข้าวล้นบาตร ตานข้าวล้นบาตร บางคนเปิ้นบ่มี สมัยแต่ก่อนเปิ้นยังเยียะไฮ่ใส่นานัก อาจจะเป๋นข้าวเปือกมาพ่อง ข้าวสารมาพ่อง แต่เป๋นข้าวใหม่ตี้เปิ้นสีใหม่ เกี่ยวใหม่นะครับ ในปี๋นี้มันก็จะหอมอยู่เนาะ อันตี้เปิ้นมาตานกั๋นข้าว ตานข้าวใหม่ก็จะมีตี้เปิ้นนึ่งมาแล้ว ก็จะหอมสดๆ ปั๋นปอนก็จะหอมข้าวใหม่ แล้วเปิ้นก็จะใส่ข้าวหลาม หอมข้าวหลาม หอมข้าวใหม่ ข้าวใหม่นี่ตึงหอมแต่ละ อันนี้ก็เป๋นประเพณี แล้วก็เป๋นหยังเปิ้นเถิงมาตานข้าวใหม่ในสี่เป็ง ก็จื้อว่าข้าวใหม่ ก็คือว่าได้ใหม่ในปี๋นี้ ก่อนตี้เปิ้นจะกิ๋นจะใจ๊ เปิ้นก็จะมาตานเหียก่อนนะ ตานถวายเป๋นพุทธบูชา อย่างตุ๊หม่อมน้อยก็ยังมีอยู่ ส่วนหิ่งไฟพระเจ้านั้น ก็ช่วงหลังๆ นี้ตั้งแต่เปิ้นรณรงค์บ่หื้อเผานะ ก็ยกเลิกไปพ่องนะครับ ยกเลิกไปพ่อง สมัยแต่ก่อนนี่ยังมีหื้อหันอยู่ เพราะว่าแต่ก่อนมันหนาว ศรัทธามาหนาว อากาศเย็นก็ เปิ้นก็กึ๊ดว่าพระเจ้าเนี่ยมีชีวิต ว่าพระเจ้าก็คงจะหนาวเหมือนกั๋น ก็เลยหิ่งไฟพระเจ้า หิ่งไฟพระเจ้า เอาหลัวมาหยังมาก่อมากอง ตี้จริงคนตี้ไปวัดก็ได้อานิสงส์มาหิ่งไฟตวยนะครับ อันนี้ก็เป๋นประเพณีวัฒนธรรมตี้ตุ๊หม่อมน้อยยังคงอนุรักษ์รักษาไว้นะครับ อย่างตานข้าวล้นบาตรยังมีอยู่ครับ แต่หิ่งไฟพระเจ้านี่หายไปละ ยกเลิกไปแล้วครับ ครับ ประมาณนี้ครับผม อ๋อ ก็บ่ไก๋กับสันขยอมนะ ผมขอจะเล่าเรื่องราวตี้เป๋นพื้นฐานตั้งแต่เป๋นละอ่อนเนาะ สมัยก่อนนี้เดือน 3 บ้านผมนี่จะเป๋นต้งเป๋นนา ตั้งแต่ปากตาง บ้านผมนี่เปิ้นฮ้องว่าปากตางน้ำบ่อ ครับ ซ้ายตางขวานี่เป๋นต้งไปหมดนะ เดี๋ยวนี้มันบ่เป๋นละ มันเป๋นบ้านจัดสรรไปหมดละนะ จัดสรรไปหมด แล้วก็มามีตี้ต้งนี่ก็มีตังเนี่ย ข้างวัด แล้วก็ตังหน้าวัดตังหลายเพนะครับ หลายใต้ บ่าเดี่ยวนี้นะ ปัจจุบัน แต่ก่อนนี่มีแวดนะ มีแวดข้างวัด แม่นแวด แวด แม่นหมดละ แล้วก็ทีนี้เปิ้นเอามื้อกั๋น ครับ เดือน 3 นี่เป๋นเดือนตี้เปิ้นไปเอามื้อ เกี่ยวข้าว เกี่ยวนากั๋น วันนี้สมมุติว่าต้งของพระอาจารย์เค ก็จะปากั๋นไปจ้วยกั๋น เสร็จนะ คือเก็บเกี่ยว แล้วก็ทำก๋านสวัสดิ์ข้าวเนาะ เมื่อก่อนนี้เปิ้นเยียะจ้วยกั๋นแต๊ เสร็จแล้วก็ต้งตังพระอาจารย์ต้งนี่นะ นี่นะ เปลี่ยนกั๋น แล้วทีนี้แต่ก่อนเปิ้นบ่จ้างกั๋นละพระอาจารย์ เปิ้นบ่จ้างกั๋นลอ ครับ ใผบ่มีนา ใผบ่มีนาตี้ปลูกข้าว มาจ้วยกั๋นปุ๊บ ก็จะแบ่งข้าวเอาไว้ อ๋อ ให้ ส่วนคนตี้เปิ้นมีนาแล้วก็ทำนา เปิ้นก็จะเอาข้าวไปใส่หลองข้าวเนาะ ครับ ใส่หลองข้าว แต่ก็ฮีตฮอย ก็เริ่มกั๋นเดือน 3 แล้วก็เสร็จแล้วเข้าเดือน 4 ต้งนาตังหลายตังปวงนะ เป๋นของป้อของแม่ เป๋นของปู่ของย่าของยาย เปิ้นก็ฮ้องว่าตานขันข้าวใหม่ ครับ ตานข้าวใหม่ ตานข้าวใหม่นั่นแหละ แต่มีขันข้าว มีอาหารเนาะ ครับ อย่างพระอาจารย์เคนี่ เปิ้นมาสังขยอม เปิ้นก็จะว่า เปิ้นจะตานแก๋งสะแลอี้นะ เปิ้นได้กิ๋นตึงวันนะ นะ เปิ้นมักหรอก ถ้าเฮาไป เปิ้นกิ๋นผักกาดน้อย แก๋งผักกาดน้อย ใบสะปุงน้อยนี่นะ เอาขอแซวไอ้พวกเปิ้นแซวเฮาว่าแก๋งสะแล มันเป๋นตานข้าวใหม่ ครับ ตานเปิงตานข้าวใหม่ ตี้ว่าตานนี่ใจ้ตานหยัง ตานแตนตี้ ตานใต้ตานแตนป้อแม่ตี้เฮามีต้งมีนา ครับ กำเดียว พระอาจารย์ มันขายไปหมดละ มันมี ก็เลยเป๋นตี้มาตี้ไปว่า ไปซื้อข้าวมาตานตานนะ แต่ว่าอย่างตี้ฮีตฮอยอย่างว่า เวลาถ้าหากว่าจะเอาข้าวเปียกข้าวสารมา ก็จะเอาไปใส่ก๋างวิหาร เอาใส่ในบาตรหื้อมันเป๋นข้าวล้นบาตร ข้าวสารเนาะ ครับ ครับ แต่ว่าบ้านผมมีแหมอย่างนึ่งก็คือเอาข้าวใหม่มาเป๋นข้าวมัทุปายาส หรือข้าวไม่ เยียะกั๋นเดือน 4 เพ็ง ครับ 4 เพ็ง คืนของวันตี้ 12 จะมารวมตั๋วกั๋น แล้วก็เอามาฮอมกั๋น น้ำพริก น้ำอ้อย โหด น้ำอ้อย น้ำเผิ้ง แล้วก็มีงาถั่วนะครับ มารวมกั๋น เสร็จแล้วก็เอามาจุกั๋น มาเยียะกั๋นตั้งแต่เวลาเตี้ยงจ๋นเถิงตี 4 ก็ถวาย เรียกว่าตานข้าวมัทุปายาส ข้าวตอกยากเนี่ยนะ ครับ ตาน เสร็จแล้วก็เผาหลัวเนาะ ซ้ำเดี๋ยวนี้เป๋นตี้หมู่บ้านก็เลย ก่อนน้อยๆ อะครับเนาะ อันนี้ก็เป๋นฮีตฮอยของประเพณีตี้สำคัญล้านนาเฮานะครับ อ่ะ ก็ไปตาง สะปุงน้อยพ่องลอ ป่าซางเปิ้น ครับ ใหญ่พ่อง ตานแก๋ง ตังเพนี่ ตังเพนี่ ตังหลัวหิ้งพระเจ้านี่บ่น้ำมีครับ แต่ส่วนมากจะมีฮีตตานข้าวใหม่ ตังเพเปิ้นจะใจ๊กำว่าตานข้าวใหม่ ตานข้าวใหม่ คือตานข้าวใหม่เป๋นกำยอง คืออย่างอี้ครับ ตังเพเนี่ย กู้หลังคาเฮือน กู้บ้านเนี่ย กู้ครอบครัว เปิ้นจะปลูกไฮ่ใส่ข้าว ปลูกไฮ่ใส่นา หมดเลยครับ เปิ้นจะมีตี้ของใผเป๋นไฮ่ เป๋นไฮ่ เป๋นตี้ เป๋นตี้ ปลูกข้าวกั๋น บ่าเดี่ยวนี้เปิ้นเป๋นระยะเก็บเกี่ยว พอเก็บเกี่ยวแล้วเนี่ย มันก็จะจับเดือนจีปี๋ใหม่ ปกติเนี่ย กู้ปี๋เนี่ยครับ ตังเพเนี่ย เปิ้นจะจูเอาวันตี้ 1 มกรา ปี๋ใหม่เลยครับ แล้วเปิ้นจะตานข้าวใหม่ แต่เนื่องจากว่าครั้งนี้ตรงกับงานเข้ากรรม ก็เลยเลื่อนเอามาเดือน 4 ครับ วันพูกวันฮือครับ อาจ๋ารย์ตึงสองต๋นครับ ก็เลยอะลุ่มอล่วยกั๋นไป ทีนี้อู้เถิงฮีตฮอยว่า เอ๊ะ ตังฮีต ตังยอง ตังป่าซางนี่มันเป๋นมาจาใด อย่างตี้ผมบอกไปเบื้องต้นว่าเปิ้นไปเก็บไปเกี่ยวกั๋นเสร็จเรียบร้อยแล้ว ก่อนตี้เปิ้นจะมากิ๋นนะครับ ก่อนตี้เปิ้นจะเอาเลี้ยงครอบครัวเลี้ยงตั๋วเก่า เปิ้นถือกั๋นว่าคนยองเปิ้นถือว่าจะเอาตานหื้อพระเจ้าก่อน ตานหื้อพระเจ้าพระธรรม ตานหื้อครูบาอาจ๋ารย์สังฆะ ตุ๊เจ้าพระสงฆ์องค์เณรในวัดในวาได้ฉันเหียก่อน แล้วหมู่ศรัทธาญาติโยมก็กิ๋นกั๋นโตยก้นกำลูน ก็เป๋นอย่างอี้ครับ ข้าวใหม่นี่ อย่างตี้อาจ๋ารย์วัดต้งเหมือนน้อยบอกนะครับ ว่าเปิ้นในวัดเนี่ย จะเกียมกะละมังอยู่ห้ากะละมัง แล้วก็จะเอากระสอบฮองปื๊น แล้วก็สูงมาแหมหน้อย จะเป๋นบาตรพระเจ้า เปิ้นจะเอาข้าวสารเนี่ย มาถ่อหื้อมันล้นบาตร มาเต๋มบาตร เปิ้นก็ฮ้องข้าวล้นบาตรเหมือนกั๋นนะครับ เอามาจ๋นล้นบาตร พอมันล้นบาตรพระเจ้าแล้วปุ๊บ เอามาใส่ ถอกใส่กะละมัง กะละมัง สี่ ซ้า ห้ากะละมัง จ๋นเต๋มจ๋นล้นเหมือนกั๋นหมดเลย อย่างตี้นึ่งก็ บาตรตี้ล้นอันแรกเนี่ยเป๋นบาตรพระเจ้าสูงตี้สุดครับ แล้วก็อย่างตี้สองตี้มันล้นมา ถาดหม้อไหถลายกะละมังห้าใบเนี่ย ใบตี้นึ่ง เปิ้นบอกว่าจะตานอุทิศไปหาครูบาอาจ๋ารย์ อดีตเจ้าอาวาสตี้วัดตี้มรณภาพ เปิ้นได้ฉัน อย่างตี้สอง ตานปู๋จาป้อปู่เสื้อวัดเสื้อวา เทพาอาฮักษ์ในวัดในวา ถลายตี้สาม ตานไปหา ปู๋จาเสาหลักเมืองของอำเภอและของหมู่บ้าน ฮ้องกั๋นว่าใจ๋บ้าน อย่างตี้สี่ ตานไปหาผีต๋ายครับ เจ้ากรรมนายเวร ขกูลมูลนายตังหลาย อย่างตี้ห้า ตานไปไว้ปายหน้าครับ ตานไว้ปายหน้า เผื่อได้ล้มหายต๋ายไป จะเอาสิ่งเนี้ยไปกิ๋น อันนี้ฮีตยองครับ มาตั้งแต่โบร่ำโบราณละ ผมมาอยู่นี่ 10 กว่าปี๋ ผมหันนี่ตลอดนะครับ ดังนั้นแล้วอาจจะแปลก อาจจะบ่เหมือนตี้อื่น เพราะมันเป๋นตังยองตังป่าซางครับอาจ๋ารย์ครับ อันนี้จะตานวันพูกวันฮือเนี่ยครับ วันศีลวันตี้ 13 เนี่ยครับ เดือน 4 เนี่ยครับ ได้เปลี่ยนเฮียนฮู้ไว้นะครับอาจ๋ารย์ครับ ครับ ครับ เป๋นดี เป๋นดีม่วนเนาะ ครับ เป๋นดีม่วน จาวบ้านเปิ้นจะเอาล้นบาตรตานหื้อเจ้าอาวาส อดีตเจ้าอาวาสจะได้ฉันเนาะ เปิ้นตานเป๋นปุ้น เป๋นปุ้น เป๋นปุ้นครับ รวมๆ แล้ว กู้ปี๋ กู้ปี๋นี่ประมาณ 20 30 กว่ากระสอบครับ ตำเฮครับ ดีละเนาะ อันแสดงให้เห็น เป๋นนา เป๋นหยังเปิ้นเนาะ ครับ ท่านขยอมจะปู๋จากระสอบก็ได้นะครับ จะยกไปหื้อครับ อย่างอะ ข้าวอะ ข้าวได้ก็จะเจ้าได้ยินว่าเปิ้นซื้อมา เปิ้นปลูกกั๋นนี่ อยากหื้อเป๋นดีเอ็นดูกัดอกแต่ แต่นะ เอา บ่าเดี่ยวนี้มันซื้อนี่คือศรัทธาซื้อเหรอ นั่นเนาะ ซื้อมา ตำเฮเปิ้นปลูกกั๋นหมดครับ เปิ้นซื้อนะครับ เพราะว่าเป๋นชนบทนะครับ เป๋นชนบท เป๋นชุมชนเนี่ยครับ เปิ้นจะมีไฮ่มีนากั๋นกู้บ้านครับ นะ ดีละ เป๋นวิถีชีวิตตี้สำคัญตี้สุดนะ ครับ ตานหื้อพระเจ้าก่อนนะ สำคัญคือตานหื้อพระพุทธเนาะ ครับ เสร็จแล้วตานหื้อพระสงฆ์ได้ครบได้ฉัน ครับ ครับ แล้ว อันครบนี่บ่เต้าใดครับ ฉันเอาครับ อ๋อ อัน แล้วตังข้าวจี่ข้าวหลามนี่เปิ้นบ่ยากอะ ตังสมุนน้อยเปิ้นบ่ยากอะ เปิ้นก็เยียะเหมือนกั๋นครับ แต่บางคนเปิ้นก็แป๋งบอกข้าวหลามมา แต่ส่วนมากเปิ้นจะ บ่แป๋งครับ จะมีแค่ส่วนน้อยเต้านั้นนะครับ ตี้จะแป๋ง แล้วก็เอามาถวายต๋อนมะงายอะครับ วันนั้นฮู้สึกไปงานเข้าลูกขมูลนี่ คนละคุกกว่าตะกี้ แต่เย็นๆ โอ้ย อย่าใจเย็น เข้าคนละคุกกว่า หันเปิ้นแป๋งข้าวหลามเหรอ อะหยังก็ครับ หันเปิ้นแป๋งข้าวหลามเหรอ อ๋อ อั้นกา ยาว ยาวเสียเป๋นวาสองวาปู้นน่ะ โอ้ หลามเน่อ ตะเพ่นะ ตะเพ่เป๋นวาป๋ายจ๋ารย์ โอ้ ใค่อัน จะเอาไปหื้อครูบาตุ้งหมื่นน้อยจิมสักกำ บ่ใจ้ เวลาตี้เปิ้นเอามาหื้อนี่ แตนตี้จะเอาปาด เอาเป๋นไม้มาตวยกา อันนี้เล่นแกะมาหื้อ เอาก๋ำมาตวย อยากใค่เปิ้นกิ๋น โอ้ มันเป๋นก๋านใส่กะทิ มันเป๋นก๋านใส่เกลือเดีย มันจับกับหั้นน่ะ ใผไม่กล้ากิ๋นนะ แต่ว่าอาจ๋ารย์ตุ้งจะกล้าก่อ มันบ่ลาม เอาข้าวหลามมาถวายเจ้าอี้เนาะ เออ นั่นน่ะ แทนตี้จะปาด เอาปาดหื้อกั๋น แล้วก็ค่อยแกะกิ๋นกำน้อยกำน้อย อันนี้ ครับ อันนี้เล่นแกะหื้อเสร็จอย่าง เปิ้น เอาก็บ่ เปิ้นถวายความสะดวก แม่นเนาะ แต่ก็กิ๋นไปกำนึ่งเนาะ อ๋อ กำเดียวอั้นเนาะ ก็เดี๋ยวเฮาจะไปบอกโยมกั๋นเนาะ ใช่ มันอย่างว่านะกั๋นเนาะ อย่างว่านะ มัน ตี้จริงมันต้องอุ่นๆ ร้อนๆ เนี่ย มันแข็ง มันแข็ง ครับ แกะมันต้องเย็นไปเนาะครับ เย็นไป อันนี้ก็ถือว่าญาติโยมได้ฟังไปแล้ว เกี่ยวกับฮีตฮอยวิถีชีวิตของจาวล้านนา เรื่องของประเพณีเดือนสี่เป็ง สี่เป็ง ตาน ข้าวใหม่ ตานขันข้าวใหม่ แล้วตานข้าวจี่ ตานข้าวหลาม ตานข้าวมัทุปายาต ตานหลัวหิงเจ้าเนาะ หลายๆ อย่าง ครับ หลายๆ วิธี แต่ละท่าน แต่ละท้องถิ่น อันนี้ก็มาวกมาเรื่องของท่านพระอาจารย์เคเนาะ ฮู้สึกตี้ไปสัมผัสงานเข้ากรรมปฏิบัติธรรม รุกขมูล หน้านี้มันก็นิยม อากาศมันหนาวเนาะครับ สันทรายบ้านเฮานี่ บ่าเดี่ยวนี้โสสานกรรมมันก็มีเนาะ พระอาจารย์ตรงเนาะ ครับ ใค่หา ครับ เทศบาลดูแลไปเหีย ตางวัด ตางวัดบางครั้งก็บ่ได้สร้าง ก็บ่ได้เข้าเนาะ บ่ได้เข้า แต่ป่าซางนี่เปิ้นจะทำเป๋นตำบลเลยครับ ผมไปสัมผัสนี่ ทุกตำบลเลยครับ ทุกตำบล แล้วก็ทำในตำบลนะ เป๋นประเพณี ครับ ก็อยากจะหื้อพระอาจารย์เคได้เล่าเรื่องราวเกี่ยวข้องกับก๋านเข้ารุกขมูลกรรม เพื่อเป๋นความสามัคคี มันเป๋นความสามัคคีแต๊ๆ นะ ครับ ตึงหมู่บ้านมาจ้วยกั๋นเนี่ย มาจ้วยกั๋นมาอะหยังหยังเนาะ เพราะฉะนั้นก็นมัสการครับ กิจกรรมเข้ากรรมนี่ ตังอำเภอป่าซางละปูนนี่ อย่างตี้บอกไปว่าเปิ้นจะจัดกั๋นทุกตำบล แล้วก็ทุกอำเภอตวยครับ ในละปูนนี่ก็แทบทุกอำเภอครับ โดยพระเดชพระคุณพระเทพรัตนนายกท่านดำริว่า อยากจะหื้อคณะสงฆ์ละปูนเนี่ย จัดกิจกรรมเข้ากรรม จะโสสานกรรม จะรุกขมูลกรรม จะปริวาส ก็แล้วแต่แต่ละวัดแต่ละคณะสงฆ์จะจัดจื้อโครงการหยัง ทีนี้หื้อโฟกัสว่าคณะสงฆ์แต่ละตำบลเนี่ย ทำจาใดหื้อญาติโยมเปิ้นได้มีส่วนร่วม ยามหนาว ยามจะเปลี่ยน พ.ศ. เนี่ย เปิ้นได้มีโอกาสมากิ๋นมาตาน ตั้งแต่นั้นมาก็มีก๋านเข้ากรรมมาโดยตลอดครับ ก่อนหน้านั้นแหมฮู้กี่ปี๋แล้วครับ อันนี้ผมอู้ตั้งแต่ตี้ผมได้มาอยู่นี่นะครับ แล้วก็กิจกรรมเข้ากรรมนี่ ตังละปูน ตังป่าซางนี่อาจจะบ่เหมือนตังเจียงใหม่ แต่บางอย่างก็อาจจะคล้ายกั๋น แต่ว่าบางอย่างก็อาจจะบ่เหมือนกั๋น อย่างเช่นว่า ตางเพเปิ้นจะแป๋งตูบมุงคา คอนโดมุงเฟือง เป๋นเฟือง เป๋นอี้เลยนะครับ จะแป๋งเป๋นหลังเป๋นหลัง ครูบาอาจ๋ารย์นอนเลย จะมีปวกฮุ มีงูฮุ มีหยังฮุ คุณต้องนอน เพราะว่าก๋านเข้ากรรม แต่ครูบาอาจ๋ารย์เปิ้นก็บ่อึ เปิ้นก็บ่ปฏิเสธ เพราะว่าจะมีฎีกาไปจูไปนิมนต์เปิ้น เปิ้นก็มา ถ้าครูบาอาจ๋ารย์เจ้าอาวาสเปิ้นบ่ได้มา ก็จะส่งพระลูกวัดตั๋วแตนมา ในสะปุงน้อยตี้ผมจัดนี่มีประมาณ 15 ต๋นนะครับ ตี้เปิ้นมานอนตูบนอนกรรมนี่ กิจกรรมก็เยียะครับ ไหว้พระสวดโยโกฮ้อง เอาศรัทธามานั่งฟังเตสน์ฟังธรรม เจ๊ามาก็สืบจะต๋า ใส่ข้าวบาตร ตันก็ข้าว มีโดยทั่วไปปกติครับ แล้วก็ป๋ายบ่ปอนี่ จะส่วนมากเปิ้นก็จะอยากจะหื้อศรัทธาญาติโยมได้มีส่วนร่วมในก๋านมาหื้อมาฮอมมาบริจาคข้าวสุกข้าวสารกา ปังสุกุลกา วัตถุมงคล แล้วแต่วัดจะจัดครับ จัดครับ ทำหื้อญาติโยมเปิ้นหนัว เปิ้นม่วน โอ้ ต๋ำบลเฮาจะมีเข้ากรรมวัดนี้ ปากั๋นไป แล้วก็แหมอย่างนึ่ง ตังเพจะแบ่งกั๋นเป๋นบ้านครับ สมมติว่าบ้านนี้เป๋นเจ้าภาพวันนี้ ก็ฮับผิดชอบตลอดทั้งวันไปเลยครับ ตึงวันตึงคืน แล้วก็เมื่อคืนก็เอาต้นกัณฑ์เตศน์มา อย่างนี้ครับ มาหื้อมาฮอมมาร่วมกั๋น อันนี้คร่าวๆ ครับ ในฮีตฮอยเข้ากรรมของอำเภอป่าซางละปูนครับ แล้วก็ทีนี้ก็ยังว่าเนาะ พระอาจารย์เนาะ ครับ แต่ละหมู่ก็จะมาแหมกิ๋นเนาะ วัน แม่นค่ำครับ วันไหนเป๋นเจ้าภาพเปิ้นมาแหมกิ๋น เจ๊าตอนแลง เจ๊าตอนแลง อันแลงนี่บ่ใจ้เลี้ยงตุ๊เจ้านะครับ แลงนี่มาเลี้ยงศรัทธาญาติโยม ป้ออองแม่ออกตี้เปิ้นมาจ้วยกั๋น เนี่ยครับ อย่างต๋ำบลแม่แลง อำเภอป่าซางนี่ 9 วันก่อนนะพระอาจารย์เนาะ 9 วันครับ บ่าเดี่ยวนี้ก่ำลังจัดอยู่ครับ ตี้วัดต้นผึ้งนี่ หลังวัดลายวัดสะปุงน้อยนี่ เจ๊าแลงผมได้ยินละ ต้องสั่งไหว้พระสวดมนต์กั๋น ม่วนเนาะ ม่วนกั๋น ม่วนครับ ต๋ำบลแม่แลงเปิ้นได้ อู้ เป๋นล้านอยู่ครับ ครับ บ้านเปิ้นใหญ่เนาะ เพราะว่า บ้านเปิ้นใหญ่ ประชาชนเปิ้นน่ะ ป้อเลี้ยงแม่เลี้ยงเต๋อหมดครับ ครับ อย่างบ่ได้ก็คือ 700,000 อย่างได้คือ 3 ล้าน โอ้ ครับ นี่เป๋นวิถี เงินนี่ส่วนใหญ่นี่จะไปทำจาใดครับ ไปเอาเข้าวัดเนาะ ก็ว่า วัดไหนจัด วัดไหนเป๋นเจ้าภาพก็เข้าวัดครับ แบ่งเข้า อบต. แล้วแต่ว่าจะถวายเต้าใด จะแบ่งจัดสรรปันส่วนต๋ามความเหมาะสมครับ แล้วก็มอบหื้อทุนนิธิ แต่ละนิธิของอำเภอครับ อย่างตี้ผมทำนั่นนะครับ อย่างแม่แลงนี่เปิ้นหื้อลูกกั๋นแปะ ลูกกั๋นจัดปู้นเนาะ เขาได้เงินเข้าวัด โอ้โธ่ แต่ว่าปู้นนะครับ อย่างม่วงน้อยนี่บ่ลูกอะ เออ บ่ลูก ม่วงน้อยนี่บ่ลูก ก็ตำบลม่วงน้อยนะ ปี๋หน้า ดูแล้ว ปี๋หน้าผมจะไปอันจ้วยตุ้งหมื่นน้อยจัดนะครับเน่อ เข้ากรรม ต้องไปวางแผนก่อน ต้องไปวางแผนก่อน ทำงานเป๋นทีมเนาะ ครับ ขออนุโมทนา ครับ ขอบคุณ ผม ท่านพระอาจารย์เคได้อู้จ๋าประสบการณ์เรื่องการโครงการปฏิบัติธรรมรุกขมูลกรรม เป๋นโมเดลต้นแบบของจังหวัดลำพูน ส่วนจังหวัดเจียงใหม่ก็ ส่วนใหญ่ก็จะเป๋นเรื่องการพัฒนาวัดนะ ปาญาติโยมไปแอ่ววัด อย่างปัจจุบันเนี่ย อย่างสันทรายนี่ ถ้าอู้แต๊ๆ นี่ก็ลงตังหองหารนี่ก็วัดทุ่งหมื่นน้อยแน่นอนนะ เข้าวัด แล้วก็ตังเจียงใหม่เฮานี่ก็หลายวัดหลายวานะ ปัจจุบันนี่ก็วัดสันป่าตองนี่วัดคันธารามเนาะ ตุ้งอ้อนะ พระอาจารย์เคเนาะ ครับ ตี้เปิ้นพยายามดึงดูดเข้าวัดเข้าวา ก็หลายวัด วัดวังสิงห์คำ วัดต้าแม่อินะ ก็เป๋นเรื่องราวสำคัญตี้สุดนะ เกี่ยวกับการพัฒนาวัดเพื่อหื้อญาติโยมไป ในโอกาสนี้ก็ต้องขอลารายการ พบปะกั๋นในสัปดาห์หน้าในวันจันทร์ ทั้งพระอาจารย์เคและพระอาจารย์ต้ง ไหว้สา มา ณ โอกาสบัดนี้ ขอนมัสการทุกรูปครับ ครับ สาธุครับ ครับ